পরওয়ারদেগারে আলম, 60 বছর, 70 বছর নাফরমানি গইর্গি, অনে জানন, আঁই জানি, আর কিয়াই ন জানে। আজিয়া অনেক আশা লইয়েরে মানুষ অল বিষ্টির লাই দোয়া গইত্তো আইস্যে দে, এডে আঁইও আইস্যি। ও আল্লাহ, আঁই একজন নাফরমানর হারনে এতুগ্গুন মানুষর দোয়া অনে কবুল ন গইত্তো লাইগ্গন, তাও অনর নবীয়ে হইয়ে দে জাইন্নি। আঁই যদি এদ্দুরত থিয়াইয়েরে উডিয়েরে যাইগই, হাজার হাজার মাইনষে আঁরে চিনি ফেলাইবো, আঁই নাফরমান দে ইয়ান ফরিচয় লাভ গরি ফেলাইবো। আঁর সন্তানরে নাফরমানর ফোয়া ডাইবো, আঁর হনো মাইয়া আরেকজনে বিয়া দালা গরিবল্লা রাজি ন অইবো। চতুর্মুখী আঁই দাগি যিয়ুমগই। ও আল্লাহ, আঁই নাফরমানি গইল্লে আঁর ক্ষতি গরিবি দে, অনত্তু হনো ক্ষতি ন গরি। এদুগ্গুন মাইনষর সামনে আঁরে বেইজ্জত ন গরিগন। আল্লাহরে, অনত্তুন মাফ চাই। আর জিন্দেগিত নাফরমানি গইত্তাম নয়, অনে আঁরে মাফ গরি দন। এন হইয়েরে ওই নাফরমান বন্দা ইবায় গামছা হঅর জাবাই দি ভিতরে মুনাজাত শেষ ন গরে, তাৎক্ষণিক বিষ্টি আরম্ভ অইয়ে। সুবহানাল্লাহ। মানুষ অলত্তু সন্দেহ অইয়ে, মুসা আলাইহিস সালামরে ধইর্গে। কিরে ওয়া? হইয়ে দে না, এডে মানুষ উগ্গুয়া আছে দে, ইতে যেতন ন নেলে, এতন ঝর ন দিবো, ইয়ে তো কিয়াই ন নেলে, ঝর কা দিয়ে? মুসা আলাইহিস সালাম হদ্দে, আঁইও চিন্তা গরি তো। এত্তু তো কিয়াই ন নেলে, ঝর কা দিলো? মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে আবার আবেদন গইর্গে, পরওয়ারদেগারে আলম, অনে হইলেন দে ফথমে, এডে অনর এমন এক নাফরমান আছে, যিবা বাইর ন অইলে আঁরা হনিকিয়ার দোয়া কবুল ন অইবো। কিন্তু হনিকিয়া বাইর অইয়ে দে তো দেহা ন যায়, অনে বিষ্টি কেনে দিলেন, দোয়া কেনে কবুল গইল্লেন? আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও পয়গম্বর মুসা, ফথমে যিবার হারনে আঁই দোয়া কবুল ন গইর্গিলাম, ইবা মাথার উঅর গামছা ঢুলাই দিয়েরে ভিতরে এমন ভাবে মুনাজাত গইর্গে দে, ওই একজন নাফরমানর হারনে তোঁয়ারা বেগ্গুনর দোয়া আঁই কবুল গইর্গি। সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর হাছে দোয়া গরি গরি গুনাহ মাফ চঅগই, দিল্লান সব সময় ভাঙা রাইবা। এক সাহাবি আল্লাহর পয়গম্বরর হাছে আইয়েরে হদ্দে, মান নাজাত, ইয়া রাসূলুল্লাহ, আঁই হন আমল গইল্লে জাহান্নামত্তুন মুক্তি ফাইয়ুম? আল্লাহর পয়গম্বরে বয়ান ফরমার, أملك عليك لسانك وليسعك بيتك وابك على خطيئتك، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, তুঁই যদি জাহান্নামত্তুন মুক্তি ফাইতো চাইলে তিন্নান আমল গরো। 1 নম্বর, أملك عليك لسانك, তোঁয়ার জুবানরে কন্ট্রোল গরো, মিছা হতা, গীবত, শেকায়ত, পরনিন্দা, যাবতীয় মিছাত্তুন নিজর জুবানরে হেফাজত গরো। 2 নম্বর, وليسعك بيتك, হনো হাজ ন তাইলে বাইরে বাইরে ন দুঁরিও, নিজর বাড়ির মইধ্যে অবস্থান গরো। 3 নম্বর অইয়ে দে وابك على خطيئتك, ও বন্দা, বালেগ অন অইতে এই ফইয্যন্ত যেদিগ্গিন নাফরমানি অইয়ে, গুনাহ অইয়ে, যারগিন তে জানো, নির্জনে বই বই আল্লাহর হাছে হান্নাহাটি গরো, আল্লাহর হাছে হাঁদি হাঁদি নিজর জীবনর গুনাহ মাফ চঅ। এই তিন্নান আমল গইল্লে আল্লাহ পাক রব্বুল আলামিন জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতত প্রবেশ গরাই দিবো। সুবহানাল্লাহ। এতল্লা বেশা বেশি আল্লাহর হাছে হাঁদি হাঁদি গুনাহ মাফ চঅ। ইয়াঁরাত্তু হাঁইনতে শরম লাগে। অথচ উগ্গুয়া মানুষ যেত্তে দুনিয়াত আইস্যে সর্বপ্রথম, ইবার প্রথম ডিগ্রি কি? হানা হত্তু হাঁদানি। ইবা হানা ইয়া হই জানেন না? ইবাত্তুন ভুক লাইগ্যে, ইবা হাঁদি দিয়ে, ওয়া ওয়া হাঁদের। মায়ে আইয়েরে দুধ লাগাই দিয়ে, আন্ত গিয়ই। ইবা বিছানাত পেশাব গরি দিয়ে হাঁদের, মায়ে আইয়েরে হঅর বদলি দিয়ে, আন্ত গিয়ই। ইবা বিছানাত ফেহানা গরি দিয়ে হাঁদের, মা আইয়েরে ধুয়াইয়েরে কুলত লই ফেলাইয়ে। আল্লাহ হদ্দে, বন্দা, তোর জীবনর শুরুর ভাগর মইধ্যে সমস্ত প্রয়োজন বেগ্গিন আঁই মার মাধ্যমে ফুরন গরাইয়ি। হাঁদানির হারনে তুই যত বড় অর, হাঁদানি কে ফুয়াই যার গই, ন? তাহলে ডঁর ফোয়া যদি হাঁদিলে মাইনষে হয়, ওডা গুরা ফোয়া না হাঁদর কেন হয়? না, না, গুরা ফোয়া যেদ্দুর হাঁদিবো, ডঁর অইলে আরো হাঁদানি বেশি অনা ফরিবো কিয়া? গুরা থাইতে প্রয়োজন আছিল দে অল্প। দুধ 100 টাকা। এদ্দুর। কিন্তু ইয়ে যেত্তে প্রয়োজন আরো বাড়ি গিয়ে, হাঁদানিও বাড়ি যাইবো না ফরিবো, ইয়ারাত্তুন হাঁদিতে শরম লাগে। দুই ফুটা চোগর ফানির পাওয়ার হদ্দুর। এত আন্দোলন সংগ্রাম আঁরা গরির দে, ইয়ে হনো হামর না? হয় না? হয় না? ফিলিস্তিন ইস্যু লইয়েরে হত মিছিল, হত মিটিং। গতবার জাতিসংঘত আইয়েরে নেতানিয়াহু কি হই গেইয়ে দে? হ্যাঁ, তারা এনে বাদ দি মিছিল গরের যে, বুঝছো যে? ভিতরে মুসলিম নেতা যন আছে, ওনারা ট্যাঙ্কি দেবে। না, হই গেইয়ে দে। হাম নর। কিয়ল্লা হইতে রে? আঁরার জবান চালু আছে, তেজ আছে, চোখ ফুয়ানা। মুখে শুধুমাত্র জিহাদ, জিহাদ, জিহাদ চায়, জিহাদ করে বাঁচতে চায়, সাবিলুনা, সাবিলুনা, আল জিহাদ, আল জিহাদ। ইন হগ্গো স্লোগান অই গিয়ে দে। চোখ তো ফুয়ানা। সাহাবায়ে কেরাম যারা আছিল, ইতারার দিনর মধ্যে আছিল দে ফুরসানুন নাহার, রাতি আছিল দে রুহবানুল লাইল। ইতারা সকালবেলা যুদ্ধত যাইবার আগে সারা রাইত আল্লার হাঁছে হাঁদি হাঁদিয়েরে, আল্লার হাঁছে হাঁদি হাঁদি চোগর ফানি ফেলাইয়েরে আধ্যাত্মিকভাবে শক্তি অর্জন গরি গিয়ে। এবার আল্লার নবীর সাহাবায়ে কেরাম অল যেঁত্তে ময়দানত ঘুড়া লইয়েরে দুঁরের, সমস্ত কাফের অল, বেঈমান অলর দিলর ভিতর এমন ভাবে ভয় আল্লায় ঢুকাই দিয়ে দে, যুদ্ধ গরা ন ফরে, সাহাবায়ে কেরাম অলর ঘুড়া চালানির গতি দেইরে কাফের পলায়ন গইত্তে বাধ্য অইয়ে। সুবহানাল্লাহ। نستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونصح القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. صدقت يا رب العالمين. وقال سيدنا رسول الله صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে ঐতিহ্যবাহী সাবরাং নয়াপাড়া বাজার ব্যবসায়ী সমিতি ও তৌহিদি জনতার উদ্যোগে আয়োজিত 2 দিনব্যাপী ইসলামী মহাসম্মেলনের প্রথম দিবসের একেবারে সমাপনী লগ্নে আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আজিয়ার মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিবে। আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, ইনশাআল্লাহ আগামী হালিও অইবো। যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গা আয়াতর কিছু অংশ বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। পৃথিবীত যুগে যুগে আল্লায় যত মানুষ ফাটাইয়ে, তার মধ্যে আম্বিয়ায়ে কেরাম 1,24,000 আম্বিয়ায়ে কেরাম অলর যেই দল, এই আম্বিয়ায়ে কেরাম অলর ফুরা জীবনত হনো প্রকারর দাগ নাই, গুনাহ নাই, স্পট নাই। কিয়া? আল্লায় সমস্ত নবী রসুলগণরে বানাইতে বানাইয়ে দে জন্নতর পবিত্র মাটি দি। আল্লায় সমস্ত আম্বিয়ায়ে কেরাম অলরে সব সময় নিজর জেরে নেগেরান তত্ত্বাবধানে রাহে। আর সমস্ত আম্বিয়ায়ে কেরাম সব সময় আল্লার সৃষ্টি বস্তুর মিক্কা লক্ষ্য গরি আল্লার নূরর তজল্লির মুশাহাদা গরে, দৃষ্টি ইতারার চোখর সামনে ভাসে। যার হারনে পৃথিবীত হনো নবী, নবী অইবার আগেও গুনা ন গরে, নবী অনর ফরেও গুনা ন গরে। সমস্ত নবী রসুলগণ কবলান নুবুওয়া, বাদান নুবুওয়া, নবী অইবার আগেও, নবী অনর ফরেও সর্বপ্রকারর ছোড বড় যাবতীয় সমস্ত গুনাত্তুন পাক, পবিত্র, হনো গুনা নাই। কিন্তু আম্বিয়ায়ে কেরামর ফরে আঁরার নবীর সাহাবায়ে কেরাম যারা, ইতারা অইয়ে দে মগফুর। অর্থাৎ তারার জীবনত হনো খুঁটিনাটি ভুলভ্রান্তি অইলেও আল্লায় মাফ গরি দিয়ে দে ঘোষণা দি কোরআনর আয়াত বানাই দিয়ে দে, সমস্ত সাহাবায়ে কেরাম জন্নতি। এতল্লা কিয়ামত পর্যন্ত হনো ব্যক্তির অধিকার নাই সেই আল্লার পয়গম্বরর হাতে গড়া সাহাবায়ে কেরামর বিরুদ্ধে কলম ধরনর, জবান খুলনর। হনোকিয়ার অধিকার নাই। সরাসরি জুলুম। সাহাবায়ে কেরামর ফর অইতে লই কিয়ামত পর্যন্ত যত মানুষ আঁরা আছি, আইবো, আঁরার আগে আছি, সমস্ত মানুষ বেগ্গুন পাপিষ্ঠ, গুনাহগার, গুনাত্তুন হনোকিয়া খালি নাই। যার যার গুনা সম্পর্কে তে তে অবগত, আর কেউ ন জানে। কিন্তু ইসলাম ধর্মর সৌন্দর্য অইয়ে দে, অইন্য হনো ধর্মত ফাফ গইল্লে মাফ নাই, কিন্তু আঁরার ইসলাম ধর্মর বৈশিষ্ট্য অইয়ে দে, ফাফ গইল্লে কি আছে? মাফ আছে। শর্ত কি? বন্দা খালেস ভাবে আল্লার হাছে তওবা গরো। তওবা গইল্লে অবশ্যই আল্লায় অনরে মাফ গরি দিবো। শুধু মাফ গরিবো দে ন, অনে আল্লার হাছে গুনার গাট্টি লই গেইয়ন, আল্লায় অনরে গুনার গাট্টি ইবারে সোয়াব দিয়েরে পরিবর্তন গরি দিবো। মৌলানা হোসাইন আহমদ সাব রহমতুল্লাহি আলাইহি এই স্টেজ ইয়ানত শেষ দেহা অইল দে আঁর লয়। এন্তেকাল অইয়ে। কি নাম হইয়ে দে? মৌলানা হোসাইন আহমদ কাসেমি রহমতুল্লাহি আলাইহি। চিনন দে না? নীলের বয়ানর জগতর সম্রাট আছিল। এত মাকুলি হতা, যুক্তি দিয়েরে মানুষ অলরে হতা বুঝাইতো। আল্লাহ কবররে জন্নতর বাগান বানাই দউক। হুজুর উগ্গা মেসাল দিয়ে দে, হদ্দে উগ্গা কোম্পানি বাইর অইয়ে দে, ফেহানার বিনিময়ে স্বর্ণ দের। সেই, এনে হতা আসানির ন লাগের দে। হদ্দে তুঁই দিবা দে ফেহানা, বিনিময়ে তুঁয়ারে দিবো দে স্বর্ণ। এহন এইল্লা উগ্গা কোম্পানি যদি থাইলে, মাইনষে ফেহানা এক্কান আর বরবাদ যাইতে দিবো না? আল্লাহ। হদ্দে ইয়ো বন্দায় যেদিক্কিন গুনা গরি গিয়ে, গুনা ইন অইয়ে দে ফেহানাত্তুনও নিকৃষ্ট। আর আল্লায় যিন সোয়াব দের ইন স্বর্ণত্তুনও আরো উন্নত মানর, উৎকৃষ্ট। সুবহানাল্লাহ। এতল্লাই গুনা গরি, বিশেষ গরি এই যুবক ভাই, খবরদার, গুনা গরিয়েরে বই ন থাইক্কো। আল্লায় অনরে ডাহের, প্রতিদিন ডাহের। তুঁই আল্লার হাছে মাফ চঅ। কেনগরি মাফ চাইবা ইয়ানও আল্লায় শিখাই দিয়ে। ইয়া তাওয়াবুর রহিম। আল্লাহর বেফারা আছে তো কোরআন শরীফর ফিষ্টার ফর ফিষ্টা আছে। তাওয়াবুর রহিম মানে কি? তাওয়াবুন ইবা মুবালাগা গরি কিয়ল্লা হইয়ে দে? হদ্দে তাওয়াব হয় দে ওই জাতরে, যিবা নিজে তওবা কবুলও গরে, আবার তওবা কেনগরি গরিবি ইয়ান শিকাইয়ো দে। উগ্গা অইয়ে দে দরখাস্ত কবুল গরন, দরখাস্ত এক্কান লইয়েরে গেইয়ে। সাহাবে চাইয়েরে, এই এডে কি লেইখ্যে? নু অয়, যা, আর এক্কান আন গই। হয়রানি। আর উগ্গা ন, দরখাস্ত কেনগরি লেহিবো ইয়ানও শিকাই দিয়ে, দঅনর সাথে সাথে কবুল গরি ফেলাইয়ে। তাওয়াব মানি ওই জাতরে তাওয়াব হয়, যিবা তওবা কেনগরি গরিবো ইয়ানও শিকাই দিয়ে, আবার তওবা গরনর সাথে সাথে তওবারে কবুলও গরে। এতল্লা আল্লাহ পাকে বয়ান ফরমার, يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا। ও ইমানদার, তোঁয়ারা আল্লাহর হাছে তওবায়ে নসুহা গরো। তওবায়ে নসুহা কাকে বলে? তওবায়ে নসুহার সহজ অর্থ অইয়ে দে নির্ভেজাল তওবা গরো। তওবায়ে নসুহা মানি খালেস ভাবে তওবা গরো। তওবায়ে নসুহা কাকে বলে? তফসিরে কুরতুবিত ইমামে কুরতুবি রহমতুল্লাহি আলাইহি লেহেদ্দে, হদ্দে মহিলা অলর দুধর বাডত্তুন দুধ বাইর অনর ফরে দুধইন আবার ভিতরে যন যেভাবে অসম্ভব, হনো এক্কান গুনাত্তুন বন্দায় তওবায়ে নসুহা গরি গুনা ইয়ানর মিক্কা যন্নান এভাবে অসম্ভব অই যায়, এইল্লা তওবা গরে দে, ইবারে হয় দে তওবায়ে নসুহা। তফসিরে মুজহেরিত আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহিমাহুল্লাহ হদ্দে, তওবায়ে নসুহা যে আল্লায় গইত্তো হইয়ে, তওবায়ে নসুহা অইবল্লাই চাইরগান জিনিস লাগে। হউয়ান জিনিস? চাইরগান। 1 নম্বর, মুখত এস্তেগফার। এস্তেগফার মানি أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه। ইবারে হয় দে এস্তেগফার। এস্তেগফার ইবা গেন দিয়েরে হইবা দে। গ দি, ক দি নয়, এস্তেগফার নয়। উগ্গা অইয়ে দে এস্তেগফার, আর উগ্গা অইয়ে দে এস্তেগফার। অর্থ কেন বেশ কম চঅ। এস্তেগফার মানি ইবার মাদ্দা অইয়ে দে কাফারা, কুফুরি। আল্লাহর হাছে কুফুরি চঅন। আর উগ্গা অইয়ে দে এস্তেগফার, ইবার মাদ্দা অইয়ে দে গেইন ফা রা। ইবার অর্থ অইয়ে দে আল এস্তেগফারু আমরজিশ খাস্তন, মাফি চানা, বন্দা আল্লাহর হাছে গুনাহ মাফ চঅন। তইলে আঁরা কি এস্তেগফার গরিগিম দে নাকি এস্তেগফার? গেইন দি হইবা, শুদ্ধ গরি হইবা। যদি ক দি হইলে ইবার অর্থ অইবো দে আল্লাহত্তুন কুফুরি চঅন। মানে আঁই মুসলমান আছি দে গম ন লার, আঁরে কাফের বানাই দেন হইবো। তওবায়ে নসুহা অইবল্লাই হউয়ান জিনিস লাইবো হইলাম দে? 1 নম্বর এস্তেগফার। এস্তেগফার কি? ইয়ুত শিখিল, ওডা যে আবার ফরে যাইবো। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه। মুখত এস্তেগফার। 2 নম্বর, শরীরর যে সমস্ত অঙ্গ প্রত্যঙ্গর দ্বারায় গুনাহ অয়, যেন কি চোখর গুনাহ, বাজারত যাইছো, একবারে আমভাবে, ব্যাপকভাবে, পাইকারিভাবে চোখর গুনাহ চলে। হানর গুনাহ, মানুষ ঘুম যায় দে, এত্তে তো গুনাহ ন গরে। আমারার এন যুগ আই গিয়ে দে, ঘুম গেইয়ে অই দে হানর ভিতর হেডফোন ঢুকাই দি গুনাহ চালাত আছে। জিব্বার গুনাহ, মিছা হতা, গিবত, শেকায়ত চলাত আছে। আতর গুনাহ, ঠেঙর গুনাহ, কল্পনার গুনাহ, হদ্দে যে সমস্ত অঙ্গর দ্বারায় গুনাহ সংগঠিত অয়, এই অঙ্গ ইনরে গুনাত্তুন দূরে রাখ। তওবায়ে নসুহা অইবল্লাই 2 নম্বর যে জিনিস প্রয়োজন, যেই অঙ্গর দ্বারায় গুনাহ সংগঠিত অয়, অঙ্গ ইনরে গুনাত্তুন দূরে রাখ। 3 নম্বর, জিন্দেগিত গুনাহ ন গরিবো দে ইয়ান পরিপূর্ণ পাক্কা নিয়ত গর, আজম গর, প্রতিজ্ঞা গর, আঁই আর ন গরিয়ুম। এন ন অয়, আতত তসবি, মুখর মইধ্যে তওবা, তওবা, দিলর মইধ্যে পরিপূর্ণভাবে ইচ্ছে আছে দে, ইন বাজে এনে চিবি ধরি হুজুর তারা হইয়ে, রাগ তুল্লি দেরি। ইন আঁই এত্তু গেলে আবার ন গরির নে। হদ্দে আতত তসবি লইলে, মুখত তওবা তওবা গইল্লে, দিলর মইধ্যে পরিপূর্ণ নিয়ত আছে দে তুঁই গুনাহ ইয়ান আবার গরিবা। হদ্দে এইল্লা তওবা যারা গরে, গুনাহ যিন আছে তওবা ইয়ান দেইলে বলে গুনাত্তুনও শরম লাগে। صبح بر کف توبه بر لب، دل پر از ذوق گناه. صبح بر کف توبه بر لب، دل پر از ذوق گناه. معصیت را خنده می‌آید ز استغفار ما. معصیت را خنده می‌آید ز استغفار ما. আতর মইধ্যে তসবি লইলে, মুখত তওবা তওবা গইল্লে, দিলত কিন্তু নিয়ত আছে দে ইয়ান আবার গরিবা। হদ্দে এইল্লা তওবা ইন দেইলে শতানে তো আঁসে দে আঁসে, গুনায়ও আঁসে। এতল্লাই 3 নম্বর শর্ত তওবায়ে নসুহা অইবল্লাই পাক্কা এরাদা নিয়ত গরা ফরিবো দে, আঁই গুনাহ ইয়ান আর গইত্তাম ন। উগ্গা নয়, তিন্নান। 4 নম্বর, তওবায়ে নসুহা অইবল্লাই চতুর্থ নম্বর শর্ত অইয়ে দে, যেই জাগাত গেলে গুনাহ অয়, যেই বন্ধুর ফোঁয়ারে তাইলে, দুস্তর ফোঁয়ারে তাইলে গুনাহ গরা ফরে, জাগা ইনও তিয়াগ গর, বন্ধুউনও তিয়াগ গর। হদ্দে এই চাইরগান হামর সমন্বয়ে যারা গুনাত্তুন তওবা গরে, কাজী সানাউল্লাহ পানিপত্তি রহিমাহুল্লাহ লেহেদ্দে, ইতারার তওবা ইয়ানরে হয় দে তওবায়ে নসুহা। আল্লায়ও নির্দেশ দেদ্দে, يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. আল্লাহ পাক পরওয়ারদিগারে আলম ইমানদার অলরে বেশি মুহাব্বত গরে, বেশি আন্তরিকতা, বেশি দয়া, বেশি মুহাব্বত ইমানদার অলর প্রতি আল্লাহত্তুন। তার জ্বলন্ত এক্কান প্রমাণ, ও বান্দা, অনরে জন্নতত দিবার খিয়াল আছে দে। আল্লায় কোরআন শরীফর ফিষ্টায় ফিষ্টায় ডাহি ডাহি বারবার অনরে হদ্দে, ও আমার বান্দা, শয়তানি ধুকাত ফরি, নাফরমানি গরি, আঁত্তুন দূরে সরি গিয়ো গই দে। আয়, আয়, আঁই তুয়াঁরারে দাওয়াত দির, ডাহির। আমি আল্লাহর দরবারত আইয়েরে তওবা গর। ও বান্দা, তুয়াঁর হাম অইয়ে দে ভিক্ষুকর মতো দুইয়ান হাত টানিয়েরে তওবা গরন। তুয়াঁর তওবা গরানির মুনাজাত শেষ অইবার আগে আগে আমি আল্লায় يبدل الله سيئاتهم حسنات, আমি আল্লায় সমস্ত গুনাহ বেগ্গিনরে সওয়াবে পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। আল্লাহত্তুন বেশি দয়া। এতল্লাই বন্দারে বারবার হদ্দে তওবা গর। আঁরার নবীর জিন্দেগিত হনো গুনাহ আছিল নে? এ বছর নামাজর খবর মানুষ সিধা গিয়ে গেছে, এক বেল্লা সিধা নয়। সামনে বুটাইয়ে দোয়া, এডে মাতা ফরিবো। এডে এল্লা জমা রাইক্যো দে না। এডে ন মাতিলে এডে অইলেও মাতা হম আছে। হ, আঁরার নবীর ফুরা জীবনত হনো প্রকারর গুনাহ আছিল নে? আল্লাহর পয়গাম্বরর ফুরা জিন্দেগিত হনো প্রকারর গুনাহ নাই। এরফরও আল্লাহর পয়গাম্বরে ফরমার, "إني لأتوب في اليوم 100 مرة।" আঁই একদিনে আল্লাহর হাছে 100 বার তওবা গরি। যিবার জিন্দেগিত হনো প্রকারর গুনাহ নাই, ইবায় যদি 100 বার ডেইলি তওবা গরে, ও নোয়াপাড়াবাসী অল, টেকনাফবাসী অল, গুনাহ গরি গরি ফুরা হায়াতত্তুন বারা, নিজর শরীলত্তুন বারা গুনার ওজন বাড়ি অইবো দে। এদিগ্গিন নাফরমানি গরি, হন আশার উঅর বই থাকিয়ো দে, তওবা কিয়ল্লাই ন গরর হঅ চাই? কিয়র উঅর বই থাকি দে আঁরা? এতাল্লাই আল্লাহর হাছে তওবা গরো, আল্লায় বন্দা অলরে ডাক মারের। يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. আল্লাহ পাক পরওয়ারদেগারে আলম কেন আদর গরি ডাহের, يا عبادي, ও আঁর বন্দা, الذين أسرفوا على أنفسهم, যারা নাফরমানি গরি গরি নিজর উঅর নিজে সীমা লঙ্ঘন গরি গিয়ো, হদ তাজাওয়াজি গরি গিয়ো, لا تقنطوا من رحمة الله, আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো। কিয়া? إن الله يغفر الذنوب جميعا। আল্লাহ পাক পরওয়ারদেগারে আলম বন্দার সমস্ত গুনাহ বেগ্গিন মাফ গরি দে, সুবহানাল্লাহ। সমস্ত গুনাহ আল্লায় মাফ গরি দে। কিন্তু হদিন গুনাহ আছে দে আল্লায় মাফ ন গরে? গুনাহ তিন প্রকার। হদিন গুনাহ আছে দে মাফ গরি দিবো, আর হদিন মাফ গইত্তো নয়, আর হদিন বদলা লুয়াই দিবো। গুনাহ হ প্রকার? তিন প্রকার। হদিন আছে দে মাফ গরি দিবো, যেমন হনো উগ্গা বন্দায় আল্লাহর হক নষ্ট গরি দিবো, আল্লাহত্তুন মাফ চাইয়ে, সাথে সাথে মাফ গরি দিবো। আর হদিন গুনাহ আছে দে মাফ ন গরে, যেন নাকি শিরিক গুনাহ। শিরিক গুনাহ আল্লায়, ন মাতো, মাফ ন গরে। মাফ গরিবার শক্তি নাই দে নয়, শক্তি আছে, গাইরতর হারনে আল্লাহ শিরিক গুনাহ মাফ ন গরে। আঁই এদ্দো নাকি সাধারণত্তুন সাধারণ। আঁরার নবীরে কি হদ্দে আল্লায়? ولقد أوحي إليك وإلى الذين من قبلك لئن أشركت ليحبطن عملك ولتكونن من الخاسرين। আল্লাহ পাক পরওয়ারদেগারে আলম আঁরার নবীরে খেতাব গরের, সম্বোধন গরের, ও আমার হাবিব, আমার বন্ধু, অনর হাছে ওহির মাধ্যমে এই সংবাদ জানাইর, অনর পূর্ববর্তী আগর নবী অলর হাছেও এই সংবাদ ফোঁছা গেইয়ে। কি সংবাদ? لئن أشركت, অনে যদি শিরিক গুনাহ গরন, অনে সাইয়্যিদুল আম্বিয়া, ইমামুল আম্বিয়া, সমস্ত নবী অলরে আল্লায় অনর মুক্তাদি বানাই, অনরে ইমামুল আম্বিয়া বানাই, সমস্ত নবী অলরে অনর ছাত্র বানাই, অনরে মুআল্লিমুল আম্বিয়া বানাই, অনর উসিলায় সমগ্র পৃথিবী আঁই সৃষ্টি গরি, বেগ্গিন ঠিক আছে। لئن أشركت, এরফরেও অনে যদি শিরিক গুনাহ গরন, ليحبطن عملك, লামে তাকিদ বা নুনে তাকিদ সকিলা। ও আমার হাবিব, আমার বন্ধু, অনে যদি শিরিক গুনাহ গরন, অনর জীবনর সমস্ত আমল বেগ্গিন আমি আল্লায় নষ্ট গরি দিয়ুম, নাউজুবিল্লাহ। শিরিক গুনাহ আল্লায় মাফ ন গরে। তইলে গুনাহ হদিন আছে দে মাফ গরি দে, বন্দায় আল্লাহর হক নষ্ট গরি গিয়ে মাফ গরি দিবো। আর হদিন গুনাহ মাফ নাই, যেমন শিরিক গুনাহ আল্লায় মাফ ন গরে। আর হদিন গুনাহ আছে দে ইন বদলা লুয়াই দিবো, যেমন দুনিয়াত হনো বন্দায় আরেক বন্দার হক নষ্ট গরিগিয়ে। বন্দায় যদি বন্দার হক নষ্ট গরে, এই জিহাদ গইল্লে হাম ন যাইবো। বদলা ইবা আল্লায় লই দিবো হামাহাই। এক সাহাবি আইয়েরে হদ্দে, جاء رجل إلى النبي صلى الله عليه وسلم، أرأيت إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: نعم. فلما أدبر ناداه إلا الدين، كذلك قال جبرائيل، أو كما قال النبي عليه الصلاة والسلام. এক সাহাবি আল্লার পয়গম্বরর হাছে আইয়েরে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনর মতামত কি? إن قتلت في سبيل الله, আঁই যদি আল্লার রাস্তার মইধ্যে শহীদ অই যাই গই, জান দি ফেলাই, صابرا, ধৈর্য ধারণ গরি, محتسبا, সওয়াবর আশায়, মাইনষে আঁরে বাহাদুর ডাইবল্লাই নয়, গাজী ডাইবল্লাই নয়, মুক্তিযোদ্ধা ডাইবল্লাই নয়, কিয়ল্লাই? محتسبا, সওয়াবর আশায়, مقبلا غير مدبر, যুদ্ধর ময়দানত কাফের অলর মোকাবেলাত গেইয়ি দে এডে সামনে যাত আছি, ফিছা ন আই, যুদ্ধর ময়দানত্তু ফিছা আই যন গই ইয়ান অইলদে হারাম, কবিরা গুনাহ। যারা ইমানদার, ইতারা যুদ্ধর ময়দানত্তুন ফিছা ন আইয়ে, মুনাফেক অল I যা গই দে। তবুকর যুদ্ধর মইধ্যে মুনাফেক অল ফিছা আই যার গই। আইয়েরে আরো কি হর? لا تنفروا في الحر، لا تنفروا في الحر، لا تنفروا في الحر. ও মুসলমান অল, হডে যর গই দে এইল্লা গরমত? ন যাইস্যি না, ন যাইস্যি না। আল্লাহ হদ্দে, قل نار جهنم أشد حرا لو كانوا يفقهون. ও মুনাফেক অল, তরা দুনিয়ার গরমরে গরম বুঝদ্দে, জাহান্নামর গরম তার চাইয়ে কোটি গুণ বেশি অইবো। যারা ইমানদার ইতারা সামনে যাত আছে, যুদ্ধর ময়দানত্তুন ফিছা ন আইয়ে। ইমানদারর বৈশিষ্ট্য অলর মইধ্যে এক্কান বৈশিষ্ট্য অইয়ে দে ইয়ান, ইতারা সব সময় যুদ্ধর ময়দানত সিনা খুলিয়েরে সামনর মিক্কা অগ্রসর অয়। সুবহানাল্লাহ। آن من باشم که روز جنگ بینی پشت من. শেখ সাদী হঅর, آن من باشم که روز جنگ بینی پشت من، آمنم کاندر میان خاک خون بینی سره، کانکه جنگ آرد به خون خویش بازی می‌کند، وان روز میدان وانکه بگریزد به خون لشکره، روز میدان وانکه بگریزد به خون لشکره. সাহাবি ইবা হদ্দে, হুজুর, আঁই যুদ্ধর ময়দানত গেইয়ি দে, مقبلا غير مدبر, সামনে যাত আছি, ফিছা ন আই। يكفر الله عني خطاياي, আল্লাহ কি আঁর জীবনর গুনাহ বেগ্গিন মাফ গরি দিবো নে? হতা গম গরি বুইজ্জো, যিবায় নিজর জান আল্লার রাস্তাত দি ফেলার, ধৈর্য ধারণ গরি গিয়ে, সওয়াবর আশায় সামনে অগ্রসর অওয়াত আছে, ফিছা ন আইয়ে, এদিগ্গিন গরনর ফরও নিজর জান্নান অদ্দ আল্লার রাস্তাত দি ফেলাইয়েরে, ইবায় রসুলত্তুন ফুছার লদ্দে, يكفر الله عني خطاياي, আঁর জীবনর গুনাহ বেগ্গিন আল্লায় মাফ গরি দিবো নে? আল্লার পয়গাম্বরে বয়ান ফরমার, نعم, অবইশ্যই মাফ গরি দিবো। فلما أدبر, এন হইয়েরে সাহাবি ইবা যার গই, হদ্দুর গেইয়ের আল্লার পয়গাম্বর আবার ডাক মারি গিয়ে, ناداه, ও আমার সাহাবি, কেইয়ো, কেইয়ো, إلا الدين, বন্দার হক আল্লায় মাফ গইত্তো ন। নিজর জান্নান অদ্দ দি বন্দার হক মাফ গরাই ন ফারে। সবা দোগ্গা গরু দিয়েরে সুদ মাফ গরাই লইবা দে। হ্যাঁ? এই ন মাতর কা, সুদ মাফ গরাই লইবি দে। বইনর তরহা বুঝাই ন যা দে, মাফ গরাই লইবা দে। ভাইয়রে ঠকাইয়েরে জাগা মারি দিয়েছে, ইন মাফ গরাই লইবি দে। মাহফিলত 10,000 টিঁয়া চাঁদা দিয়েরে, মুনাজাতর মইধ্যে নাম ধরি দোয়া গরাই, হদ্দে এক্কেবারে বেহেশতত ঢুকাইয়েরে বাদে সিওল মারি দিয়ো। নেলি ন ফারে। মাফ অই যাইবো নাকি? বড় ভুলত আছি হদন। সাহাবিয়ে হদ্দে, আঁই إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر يكفر الله عني خطاياي. فقال النبي صلى الله عليه وسلم: نعم. فلما أدبر ناداه: إلا الدين، كذلك قال جبرائيل. সাহাবি ইবা হদ্দে, হুজুর, হইলে না মাফ গরি দিবান হইয়ন দে নয় নে? তাঁই আবার হদ্দুর গেইয়ে গই আবার ডাইয়েরে ইয়ান কা হইয়ন? ইয়ান আঁরে আগে কেন হন? হদ্দে, كذلك قال جبرائيل. তুঁই যনর ফরে জিবরাইল আমিন আইয়েরে আঁরে তুঁয়ারে হই দিতে হইয়ে দে, আল্লাহ হইয়ে দে, বন্দার হক মাফ ন গরিবো। এডে আঁরি যে গইত্তে ফারিবা, কিয়া? আঁরার দেশর এক্কান বৈশিষ্ট্য অইয়ে দে টিঁয়া দিলে হাবস ফাআ যায়। ন মাতো। বউত দিন্না জাগা। ইতার হস ইয়ানরে ডুপ্লিকেট প্রমাণ গরি, নকল্লানরে আসল বানাই ফেলাইতো। ইন আঁরার দেশত ফারে। টিঁয়ার জুরে এডে ফারিলে, আরেকজনর বাফর দিন্না জাগা তুঁই দহল গরি লই ফেলাইলে, ভাইয়রে ঠকাইয়েরে জাগা 2 গন্ডা মারি দিলে, রাজনৈতিক ক্যাডার লই যাইয়েরে আরেকজনর জাগা দহল গরি ফেলাইলে। ও ভাইঅল, হতা মনত রাইক্যো, গম গরি বুইজ্যো, দুনিয়াত ফাইরগিয়ো দেরি, ময়দানে মাহাশরত অনে যেত্তে যাইবান, লক্ষ লক্ষ সওয়াবর গাট্টি লই, হজর সওয়াব লই, উমরার সওয়াব লই, মানুষরে দান গরিগিয়ন দে দানর সওয়াব লই, সভাত মইষ দিয়ন দে মইষর সওয়াব লই, মাহফিলত চাঁদা দিয়ন দে চাঁদার সওয়াব লই, বেগ্গিন লইয়েরে আল্লার সামনে যেত্তে যাইবা, এনে এহন জন্নতত যাইবা গই, ফিছদি যাইয়েরে অনর বইনে ডাক মারিবো, পরওয়ারদেগারে আলম, ইবা আঁর ভাই, আঁর বাফ মারা যনর ফরে তিন চাইরবার আঁই আঁর বাফ ভাইয়র হাঁছে আবেদন গরিগিলাম, আবদার গরিগিলাম, ও ভাই, আঁর বউত দিন্না সম্পত্তিত আঁই যা ফাইয়ুম আঁরে কিছু অইলেও দেছে না। আঁর ভাইয়ে আঁরে আঁর বাফর দিন্না সম্পত্তিত্তুন মাহরুম গরি দিয়ে। পরওয়ারদেগারে আলম, দুনিয়ার মইধ্যে বদলা লইত ন ফারি। আজিয়া কিয়ামতর ময়দানত ইনসাফর বিচার যেত্তে অনে গরিবান, پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ ও আল্লাহ, আজিয়া বদলা লইয়ুম, বইনে হইবো দে, বদলার জাগা দিত ফারিবো না? না, না। এডে জাগা না ন দে, এডে কি দিয়া ফরিবো? অত সওয়াব দঅ। এই তরাজুর সওয়াব ফিন দিবিলা। ইতে তাড়াতাড়ি গাট্টি কুরার, হয়তো আর কি আইবো আবার। এদ্দুরত আরেকজন গেইয়ে, ضربني هذا في الدنيا. ও আল্লাহ, ইতে দুনিয়ার মইধ্যে আঁরে মাইরগিল। ইতার দল ক্ষমতাত আছিল দে, পাওয়ার আছিল দে, আঁরে মাইরগিল। আঁই বদলা লইত ন ফারি। আজিয়া কিয়ামতর ময়দানত বদলা লইয়ুম। আঁরে বদলা দঅ, সওয়াব আর হদিন দিবি লাইবো। এদ্দুরত দুঁরি আর আরেকজন যাইবো। شتمني هذا في الدنيا. পরওয়ারদেগারে আলম, এই বন্দা ইবা ইয়া সওয়াবর গাট্টি লই থিয়াইয়ে দে ইতে দুনিয়ার মইধ্যে আঁরে গেইল দিয়ে, এতল্লাই আঁই বদলা লইত ন ফারি, আজিয়া বদলা লইয়ুম। এন গইত্তে গইত্তে সমস্ত বদলা দিতে দিতে ওই মানুষ ইবার অর্জিত সমস্ত সওয়াব বেগ্গিন শেষ অই যাইবোই। আবার আরো ফতিদার থাই যাইবোই, আরেকজন যাইবো। ও আল্লাহ, নোয়াপাড়া বাজারত ইতে আঁর দোয়ানত্তুন 6,000 টিঁয়া বাইক্কা গরিগিল। বাইক্কা দঅনর ফরে ইতে আঁর দোয়ানর সামনেদি ন আঁডে। ইতে আরেত্তু দোয়ান ইয়ানত্তুন বাজারও ন গরে, আরেক্কানত্তু গরে। আঁই 6,000 টিঁয়া ফাই। এহন ইতাত্তু দিবল্লাই সওয়াব নাই। তো গরিবো কি? অত 6,000 টিঁয়ার বদ তোর গুনা ইন ইতারে দে, তোর গুনা লই ইতে দুজুগত যক গই, ইতার সওয়াব লই তুই বেহেশতত যাবি। তইলে কি অইল দে ইয়া? গুনাহ হ ফকার হইয়ি দে? হ ফকার? হদিন গুনাহ আছে দে মাফ গরি দিবো সাথে সাথে, মাফ চাইলে মাত্তর। যেমন বন্দায় হার হক নষ্ট গইল্লে, আর হদিন গুনাহ আছে দে মাফ ন গরে, যেমন শিরিক গুনাহ, আর হদিন গুনাহ আছে দে ইন অইয়্যে দে বদলা লুয়াই দে, যেমন বন্দায় যদি বন্দার হক নষ্ট গরে, বন্দায় যদি বন্দার হক নষ্ট গরে। এতল্লাই যেই গুনাহ আঁরাত্তুন সংগঠিত অইয়্যে যদি বন্দার হক অইয়্যে দে অয়, দুনিয়াত থাইতে হক ইন দি ফেলো। আর নইলে কিচ্ছু ন টিকিবো দে, শীতকালে উজু বানাই নোয়াজ ফরার দে সোয়াব ইন ভাইয়ে লই যাইবো দে। দোয়ানদারে লই যাইবো দে। বন্দার হকল্লা সম্পর্ক ন রাইকো, বন্দার হক আদায় গরি। আর যদি শিরিক গুনাহ আছে দে, তইলে এমন ভাবে তওবা গরিবা যে সামনে জিন্দেগিত আর হনোদিন শিরিক গুনাত লিপ্ত ন অইলে। আর আল্লার হনো হক নষ্ট গরি গিয়ন, এন যদি অইয়্যে দে, তাৎক্ষণিক এই বৈঠক ইবার মধ্যে তওবা গরো। বইস্যো দে ইবা যদি তওবার নিয়তে বইস্যো দে অয়, অত বৈঠকত্তুন উডিবার আগে আগে আল্লায় সমস্ত গুনাহ মাফ গরি দিবো। কিয়া? মানুষ অলে সহজে তওবা ন গরে। শতানে গইত্তো ন দে দে। কিয়া? যে হনো এক্কান গুনাহ বলে শতানে গরাইবার সতি উগ্গা মাইনষরে চাইর ডইল্যা ওষুধ হাবায়। কিতাবত আছে দে, বন্দারে গুনাত ফেলাইবাল্লাই শতানে ট্যাবলেট ব্যবহার গরে দে হউয়া? চাইরগো। এক নম্বর, ফইলা কুমন্ত্রণা দিবো দে কলবত কি? ইন অই যাগই, উডো। হনো এক্কান গুনাহ গরাইতো মনে হইলে, ইতার আগদি ইতার দিলত আনি দিবো দে কি? ইন অই যাগই, স্বাভাবিক। গর। এদ্দুরত তো দেহা যার বন্দা ইবা গুনাহ ন গরের। দ্বিতীয় নম্বর, আরেক্কা গরি পাওয়ারি দিবো। ওষুধ উগ্গুয়া হাম ন গইল্লে ডাক্তার ওষুধ আরেগ্গুয়া বদলি ন দে ন? আরেগ্গুয়া পাওয়ারি ওষুধ দিবো। ইবা কি? ন গরের হনে। গুনাহ ইয়ান গরাইবাল্লাই আগদি ওষুধ দিয়ে দে কি? ইন অই যাগই, ওডা স্বাভাবিক। ইবা যেত্তে গুনাত বাজাই ন ফারে, আরেক্কা পাওয়ারি ওষুধ দিয়ে, কি হঅর? ন গরের হনে, ওডা। এই শাকিল না তারা, সাইম না তারা, আব্দুর রহমান না তারা, রহিমুল্লাহ তারা, বেগ্গুনে গরের দে না নি? তুই গইল্লে অসুবিধা কি? গর। আমা এদ্দুর তো ইতারা গুনাত বাজাই ন ফারে। হদে ওষুধ আরেক্কা পাওয়ারি দে। কি? হদে এই জমানাত ইনত্তু বাঁচন্নান মুশকিল, ওডা বাঁচি ন ফারে। এই জমানাত ইনত্তুন বাঁচন্নান মুশকিল, বাঁচি ন ফারে। ওমা, এদ্দুর তো দেহার দিতে গুনাহ ন গরে। আর উগ্গুয়া দিবো, দিবো ওই যে পাওয়ারফুল অ্যান্টিবায়োটিক। ইবা কি? ওডা গইজ্যে না। নোয়াপাড়া বাজারর মধ্যে হুজুরে ওয়াজ গরি গেছে, ন হুনস, তওবা গইল্লে আল্লায় মাফ গরি দিবো। এহন গর নি, ফরে তওবা গরিস। এহন গর, ফরে তওবা গরিস, ইবা অইয়্যে দে অ্যান্টিবায়োটিক ওষুধর রাজা। হার অ্যান্টিবায়োটিক? শতানর। হারে দে দে? মানুষ অলর দিলত দে দে। কিয়ল্লাই দে দে? নাফরমানি গরাইবাল্লাই দে দে। ফরে তওবা গরিস। আইচ্ছা, অনে হন চাই। সকালবেলা যদি এরে হনো উগ্গুয়া মানুষ ওই বাজারর ইন্দি মসইতর ওই কুনো দোয়ানর সামনে বই, অঁল উগ্গুয়া ফাত্তরর উঅর রাহি, মাত্তল দি, মাত্তল চিনো না? এডে কি হয়? আতুরা তো মাত্তল উগ্গুয়ারে। মাত্তুল নাকি তুলমার? মারিয়েরে তুলে দে নাকি তুলিয়েরে মারে দে? ইন আরমানি সাবরে লাগে। আরমানি সাব ইয়ানর অর্থ গরি দে, হদে إذا أراد المار فتل। মারিবাল্লা ইচ্ছা গইল্লে তুলো, মারিবাল্লা ইচ্ছা গইল্লে তুলো। মাত্তুল উগ্গুয়া লই, আতুরা উগ্গুয়া লই, ধুম ধুম অঁলত মধ্যে ছেঁচের। ইন্দি বাজারর ইমাম সাব হুজুর, মুফতি শব্বির সাব হুজুর বাইরে। ইতাত্তু হুজুরে ফুছার লর, এই, অঁল উগ্গুয়া জারন টেকা ওডা শুনছুন, ফিষিয়েরে রক্তাক্ত গরি ফেলে। ফঅল অইয়্যে দে হনো? ইতে হুজুরল্লা আরো গরম অইবো। কি ফঅল অইয়্যে দে? ফঅল গর। তো তোর অঁল কা তুই ছেঁচি ফেলর? কি অইয়্যে, তুই ডাক্তার নাকি? ডাক্তাররে যাইন দেরি। আচ্ছা, ডাক্তরর এডে যাইবো দে এই নিয়তে হনিকিয়ে নিজর রুঁয়াল্লা নিজে যদি ছেঁচি ফেলায়, ইতে একুফ নাকি বেকুফ? হ্যাঁ? বেকুফ ন? এহন আগদি উঁয়াল্লা ছেঁচি লই, ফরে ডাক্তরর এডে যাইয়ুম। ইতে বেকুফ ন? হদে ইতে যদি বেকুফ অয়, আগে গুনা গরি লই, ফরে তওবা গরি গিয়ুম দেরি, ইতে ডবল বেকুফ ন নে? কিয়া? হদে তোর উঁয়াল যেঁত্তে ছেঁচি ফেলাইয়স, তুই ডাক্তরর এডে যাই ন ফাইল্লেও, ডাক্তরর এডে লই যাইন্যা মানুষ বউত আছে, ইতে হাঁডি ন ফারের দেরি। কিন্তু আর একজনে তো লই যাইবো ডাক্তরর এডে। কিন্তু গরি গিয়ো দে গুনা ইয়ান তুঁই যদি তওবা গরিত ন ফারো দে অয়, মঅতর গরগরি যেঁত্তে আরম্ভ অইবো, মুফতি শিব্বির সাব অইতে ধরি, মৌলভী আব্দুর রউফ সাব অইতে, মুর্তজা আনোয়ারী সাব অইতে, এডে যেতুক্কুন উলামায়ে কেরাম অল আছে, বেগ্গুনরে লাখ লাখ টিঁয়া দি লই যাই, আঁর বাজিরে এক্কা তওবা গরাই দেও না, ইন্দি গরগরি শুরু অই গিয়ই। এডে আরা দুনিয়ার ইমাম বেগ্গুন আইয়েরে, কাবা শরীফর ইমাম আই তওবা গরাইলেও আল্লাহ কবুল গইত্তো নয়। কিয়া? قال النبي صلى الله عليه وسلم: إن الله يقبل توبة العبد ما لم يغرغر. আল্লাহ হদ্দে বন্দার তওবা কবুল গরি গিয়ুম দে, যেতক্ষণ ফইয্যন্ত গরগরি, মঅতর গরগরি আরম্ভ ন অয়, গরগরি আরম্ভ অই গেলে অই তওবার দরজা বন্ধ। এতল্লাই ডাক্তরর এডে যাই চিকিৎসা গরি গিয়ুম, এই নিয়তে নিজর হাত নিজে ছেঁচি ফেলন, ইয়ান যদি বেকুফি অয়, ফরে তওবা গরি গিয়ুম দেরি, এই নিয়তে গুনা গরন, ইয়ান ডবল বেকুফি ন অইবো না? এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যে যেদিগ্গিন গুনা গরি গিয়ো, যারগিন তে জানো, আল্লাহর সবচেয়ে বড় এক্কান দয়া, ও বন্দা তুঁই ভালা আমল গরো, দিন বেগ্গিন ফরাই যারগই। আঁই যদি অনত্তু ফুছার লই, ইবা 2025 সাল শেষ, ডিসেম্বর চলের। আজিয়াত্তুন 15 বছর আগে 2010 সালত ডিসেম্বর মাসর 13 তারিখ, 11:30টা বাজে, অনে হন ভালা হাম্মান গরি গিয়ন আজিরা দো, মনত আছে না? নাই। কিন্তু অনত্তু যদি ফুছার লই, আজিয়াত্তুন 20 বছর আগে রাইতর অন্ধকারিত কি গুনাইন গরি গিয়ো মনত আছে নে নাই? আছে। গুনার গান মনত থাই গিয়ই, সওয়াবর গান ফরাই গিয়ই। হারন কি? আল্লাহ হদ্দে বন্দা, আঁই অইলাম দে আরহামুর রাহিমিন, সীমাহীন দয়ালু। তুই সওয়াবর হাম গরি গিয়স, ফেরেশতা অলে লেহি ফেলাইয়ে, সওয়াব ফাই যাবি গই। কিন্তু গুনার গান আঁই তোর দিলত মইধ্যে জিয়াতা রাহি দি, স্মরণ রাহি দি, ইয়াদ রাহি দি, গুনার গান ইয়াদ রাহি দি, সওয়াবর গান গেইয়ই। কিয়ল্লা ইয়াদ রাইক্কি দে? তুই যেঁত্তে হনো সময় 25 বছর আগে গরি গেইলি দে গুনা ইয়ান, 25 বছর ফরে যেঁত্তে তত্তু মনত উইট্টে, তুই যেঁত্তে আঁই আল্লাহর হাঁছে আত তুলিয়েরে হলি, ইলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ওয়া খুদে হাস্তি গওয়াহাম। পরওয়ারদেগারে আলম, আঁই আজিয়াত্তুন 25 বছর আগে শয়তানি ধুকাত ফরি যেই নাফরমানি গরি গেইলাম। পরওয়ারদেগারে আলম, আঁই যেঁত্তে নাফরমানি গরি গেইলাম, যৌবন কাল আছিল, টাটকা যুবক আছিলাম, মাথার চুল কালো আছিল, মুখর দাড়ি কালো আছিল। আল্লাহরে, এহন তো বুড়ো অই গিয়ি গই। সেই 25 বছর আগে গরি গেইলাম দে গুনা, অনর হাঁছে মাফ চাই ন ফারি। আজিয়া বৃদ্ধ বয়সত সাদা দাড়ি লই ভিক্ষুকর মতো অনর হাঁছে হাত্তান টানি দিলাম। আল্লাহ, আঁর সেই গুনান এক্কা মাফ গরি দঅন না। আল্লাহ হদ্দে, ও বন্দা, তোর গুনার হতা তোর দিলত আঁই স্মরণ রাইক্কি দে কিয়ল্লাই? আঁর হাঁছে তওবা গরি ফেলা, তওবা গরি ফেলা। যত তওবা গরিবি, আমি আল্লাহ তাৎক্ষণিকভাবে তোর গুনা মাফ গরি দিয়ুম। সুবহানাল্লাহ। ইয়া আইয়ুহাল্লাযীনা আমানু তুবু ইলাল্লাহি তাওবাতান নাসুহা। আল্লাহ হদ্দে, ও ইমানদার অল, গরি গিয়ো দে গুনা লইয়েরে বই ন থাইক্যো। আমি আল্লাহর হাঁছে খালেস তওবা গরো, নির্ভেজাল তওবা গরো। তোঁয়ার হাম অইয়্যে দে তওবা গরানি, আমি আল্লাহর হাম অইয়্যে দে তোঁয়ার তওবা কবুল গরি, গুনারে সওয়াব দি পরিবর্তন গরানি। হদ্দে হুজুর, ইন অনে হইয়েরে গেলে অইবো নে? আঁরা এদিক্কে গুনা গরি দে, আঁরার গুনা আল্লাহ মাফ ন গরিবো। নাউজুবিল্লাহ। এই নাউজুবিল্লাহ হঅ। বহু যুবক আছে দে এইল্লা। ইতারা হয় দে আঁরা গুনাহ গরি দে ইন আল্লায় মাফ ন গরিবো। ইয়ান কুফুরি হতা ন অইলে? কিয়া? হনো বন্দায় যদি এন হয়, মনে মনে এন হয়, আঁই এদিগ্গিন গুনাহ গরি দে আঁরে আল্লায় মাফ ন গরিবো। এইল্লা যদি হনিকিয়ার দিলত আইয়ে, অ ভাই, অনরে জিন্দেগিত আর মাফ গইত্তো নয় আল্লায়। কিয়া? অনে গরি গিয়ন দে গুনারে বড় মনে গরি গিয়ন, আল্লার রহমতরে ছোড মনে গরি গিয়ন। কিতাবত ঘটনা আছে, মানুষ উগ্গুয়া বলে 99 জন মানুষ হত্যা গরি দে। হজন? 99 জন মানুষ। ডাইরেক্ট মারি ফেলাইয়ে। আর উগ্গুয়া মানুষরে যাইয়েরে হদ্দে, ওডা 99 জন মানুষ মারি ফেলাইয়ি। আল্লায় আঁরে মাফ গরিবো না? তওবা, তওবা, তওবা। তোরে কি মাফ অইবো? তোরে এহন দুজখত লই যাইয়েরে চিবি ধরা ফরিবো। ইতাত্তু গুস্সা উডি গিয়ে, ইতে হদ্দে তুই উগ্গুয়া বাকি থাই দে, সেঞ্চুরি ফুরাই দে ইতার উঅরে। 100 মানুষ কতল গরি। 100 মানুষ কতল গরি, হত্যা গরি, ইতাত্তু ডরে ধরি গিয়ে। আল্লায় আঁরে মাফ গরিবো নি? ইতে উগ্গুয়া আলেমর হাছে গিয়ে। তাহলে শরীয়তর বিষয়ে হনো কিছু ন জানিলে যাত্তুন ফুছার ন লইস। Facebook, Google, YouTube ইনে দুজখর চৌরাস্তাত লই যাইয়েরে লামাই দিবো দে। ধর ইন্দি গরগরাই যাগই আমি। বেঈমান কাফের অলে বাইর গরি দিয়ে ন লাগে। মানুষ যাতে গরি উলামায়ে কেরামর সঙ্গ ছাড়ি ধর্ম শিখিবল্লাই ফেসবুকত গুগলমুখী অই যাগই। এবার এডে বিভিন্ন বাতেলপন্থী অলে বিভিন্ন কিছু লেহি লেহি মানুষ অলর ঈমান আকিদা নষ্ট গরি, নষ্ট গরি। উগ্গুয়া আলেমর হাছে যাইয়েরে ফুছার লদ্দে, হুজুর, আঁই 100 জন মানুষ কতল গরি, আঁরে মাফ গরিবো না আল্লায়? হদ্দে ইয়াত্তু বেশ কতল গইল্লে আল্লায় মাফ গরিবো। ইতাত্তু সাহস আইস্যে। গরিবো? হদ্দে গরিবো। কেনে গরিবো? হদ্দে যা। ওই অমুক জাগার মইধ্যে এক্কান মসজিদ আছে, তুই উজু বানাই দুই রাকাত নমাজ ফরি, তুই গুনাহ গরি গিয়স যিয়ান হাঁদি হাঁদি আল্লারে হ। মানুষ ইবা রওয়ানা দিয়ে যার, যাইতে যাইতে অদ্দক গেইয়ে, হঠাৎ গরি মাথা ঘুরাই ফরি গিয়ই, সকরাতুল মউত আরম্ভ গিয়ই, মারা যাইবো। তওবা গইত্তো যাদ্দে, এই যে নির্দিষ্ট স্থানর মইধ্যে যাইয়েরে ফোঁছিত ন ফারে, অদ্দকত যাইয়েরে ইবা ফরি গিয়ই। কিন্তু আল্লার বন্দা ইবাত্তুন এমন ভাবে ডরে ধরি গিয়ই, তওবা গরিবল্লাই এমন আগ্রহ সৃষ্টি অইয়ে, ইবা জাগা যিয়ানর মইধ্যে ফরি গিয়ই, সিনাদি ছেঁচুরাই ছেঁচুরাইয়েরে আরো যাত আছে, হডে যাদ্দে, তওবা গইত্তো যাদ্দে। আল্লার ওয়াদা আছে দে নয় নে? অ বন্দা, তুঁই যদি আঁর মিক্কা এক হাত আইয়ো, এক বুশ আইয়ো, আঁই তোঁয়ার মিক্কা এক হাত যাইয়ুম। হাদিসে কুদসির মইধ্যে আল্লাহ পাকে বয়ান ফরমার, إذا تقرب العبد إلي شبرا تقربت إليه ذراعا، وإذا تقرب إلي ذراعا تقربت منه باعا، وإذا أتاني يمشي أتيته هرولة، أو كما قال النبي عليه الصلاة والسلام. ওই আল্লার বন্দা ইবা মাঝপথত যাইয়েরে ফরি গিয়ই, সকরাতুল মউত আরম্ভ গিয়ই। এই অবস্থার মইধ্যে ইবা সিনাদি ছেঁচুরাই ছেঁচুরাই তওবা গরিবল্লাই যাইতো চার, যাইতো চার দে আছা, হদ্দুর যাই মত্তর এন্তেকাল অই গিয়ই, আজাবর ফেরেশতা আইস্যে জাহান্নামত নিবল্লাই, যেহেতু 100 জন মানুষ কতল গরি গিয়ে, রহমতর ফেরেশতা আইস্যে জন্নতত নিবল্লাই, যেহেতু তওবা গইত্তো যার, ইতারা ফেরেশতা অলর ভিতরে বাজি গিয়ে, হদ্দে ইবা আঁরার মানুষ। আজাবর উনে হদ্দে, ইবা আঁরার। কিয়া? 100 মানুষ মারি গিয়ে দে, উগ্গুয়া মাইল্লে দুজখ। এডে 100 অইলে? রহমতর ফেরেশতা অলে হদ্দে, যেদুগ্গুন মারিবো মারক, ইবা তওবা গইত্তো আইয়ের দে নয় নে? আল্লাহ হদ্দে, তোরা হইজ্জা ন গরিস। আইস্যে দে জাগা ইয়ানত যেদ্দুর আইস্যে, যেডে যাইতো চার, ইয়ান মাফি চা। যদি তওবার মিক্কা বেশ আইস্যে দে অয়, যা, আঁই বন্দা ইবা তওবা ন গইল্লেও, যেহেতু তওবার মিক্কা বেশ আইস্যে, আঁই মাফ গরি দিয়ুম। জাগা মাফিয়েরে চার দে, শুধু বলে এক কদম তওবার মিক্কা বেশ গেইয়ে দে। 100 জন মানুষ হত্যা গরি গিয়ে দে ইবারে আল্লাহ মাফ গরি দিবো। ও নোয়াপাড়ার যুবক, তুঁই 100 জন কতল গরি গিয়ো না? তুঁই এত্তর নাফরমান অইয়ো না অইয়ো। খুঁটিনাটি কিছু অপরাধ অইয়ে, বই কে দেখিও। আল্লার হাছে আত টানিয়েরে হঅ না, ও আল্লাহ, আঁই নাফরমান অইলেও আঁই অনর বন্দা নয় নে? ও আল্লাহ, অনত্তুন আঁরে লাগেদ্দে নয়, আঁত্তুন সব সময় অনরে লাগেদ্দে। আঁই এদিক্কিন নাফরমানি গইর্গি দে, আজ ফইয্যন্ত আঁর অক্সিজেন বন্ধ ন গরন, এদিক্কিন নাফরমানি গরিদ্দে, অনে আঁর রিজিক বন্ধ ন গরন, এদিক্কিন নাফরমানি গরিদ্দে, রাতিয়া ঘুম যাইবার সতি আঁর নাকদি উগ্গা মশা ঢুকাই ন দন, এদিক্কিন আঁই নাফরমানি গরনর বাওজুদ অনে আঁরে সমস্ত হারাপ জিনিসত্তুন আঁরে হেফাজত গরন। ও আল্লাহ, এদিক্কিন দয়া, এদিক্কিন মুহাব্বত অনে আঁরে গরন। দয়া গরি জীবনর গুনাহ ইন এক্কা মাফ গরি দঅ না। এ হতা না হই ন ফারিগো? হই ন ফারিগো? ইয়ান হঅ না। আরবিত ন, বাংলাত। এব্বে ডাইরেক্ট সুইটেঙ্গি কইবো। যার যার ভাষাত তেতে, শুধু এদ্দুর হতান হঅ। হইলে আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ার সমস্ত গুনাহ বেগ্গিন মাফ গরি দিয়ুম। সুবহানাল্লাহ। হালি হইবার সতি শর্ত অইয়ে দে, দিল্লান ভাঙা অওয়া। বনি ইসরাইলর মধ্যে এক সময় বলে ঝড় ন, মানুষ হাহাকার ফানির লাই। ফাইকত ফানি নাই, হালত নাই। মানুষ হাইবাল্লা ফানি ন ফার, গরু ছল দুঁরের, ফোয়াছা হাঁদের। মুসা আলাইহিস সালামর হাছে গেইয়ে দে, ও তুঁই নবী হদ্দে না নে? হদ্দে। তো আল্লার হাছে এক্কা দোয়া গরো না, আঁরারে দিয়ে ফানি টানি দে ফান, ঝড় টর দে ফান। ঝড় আঁই এজনর তুলার নি বেগ্গুনর তুলার? হদ্দে বেগ্গুনর তুলার, তুই আগে গা গা দোয়া গরি। চলো আঁরা বেগ্গুন এক্কা মাঠত যাইয়েরে আল্লার হাছে দোয়া গরি। মুসা আলাইহিস সালাম সহ বনি ইসরাইলর বড় বড় মানুষ বেগ্গুন আইয়েরে, হাজার হাজার মানুষ একত্রিত অই আল্লার হাছে দোয়া গরে। এত হাঁদা হাঁদের, চোগর ফানি আই গিয়ে, যদ্দুরর হতা এক্কা মিয়ালত ন। মুসা আলাইহিস সালাম আল্লার হাছে আবেদন গরের, পরওয়ারদেগারে আলম, অনর এতগ্গুন বন্দা হষ্ট ফার, ফানি নাই দে, বেগ্গুনে বৃষ্টির আশায় আঁরা এক খোলা ময়দানত আইয়েরে অনর হাছে আবেদন গরির। পরওয়ারদেগারে আলম, আঁরার দোয়া মুনাজাতরে কবুল গরন না। আল্লাহ হদ্দে, ও পয়গাম্বর মুসা, তোঁয়ারা হনকিয়ার দোয়া কবুল গরা যাইতো নয়। কিয়া? হদ্দে তোঁয়ারার ভিতর আছে দে, হাজার হাজার মানুষ আছে দে, এডে এন উগ্গুয়া আঁর ফাপিষ্ঠ বন্দা আছে দে, ইতে তাইলে আঁই কিয়া দোয়া কবুল ন গরিয়ুম? ইতে এত্তর নাফরমান। নোয়াজ তো দূরর হতা, ফছিম মিক্কা আছারও ন হাই দিতে। ইতে এত বড় নাফরমান। ইতে যতক্ষণ তোরার বৈঠকি বেদ আছে, আঁই কিয়া দোয়া কবুল গইত্তাম ন, তুঁই এলান গরি দিও, ইতে যেন বাইরে যাগই। এহন এদুগ্গুন মানুষর ভিতর মুসা আলাইহিস সালামে যদি হয়, ও এডে বলে উগ্গুয়া নাফরমান আছো দে, এত বছর বয়স, জিন্দেগিত এহত্তো নোয়াজও ন ফরো, আল্লারে ন ডাহো, তুঁই যে তোঁয়ার দ্বারাই আঁরার দোয়া কবুল ন অদ্দে, তুঁই এহন বাইরে যঅগই। আচ্ছা, এই টাইমত কেত্তু ফেশাব গরা নিলে বাইরে না? গেলে মানুষ বেগ্গুন চাই থাইক্কে দে নাফরমান ইবা হন্না এক্কা চাই। এহন নাফরমান যিবা আছে, ইতের গান ইতে হই ন ফারিয়া? ইতে তো হইত্তারে। ইতে হদ্দে আঁই এহন দুঃখত ফইল্লে। ইতের গলার মধ্যে এক্কান গামছা হঅর আছিল। ইতে বলে গামছা হঅর ইয়ান মাথার উঅর ঝাফাই দি, কিয়াই ন দেহে ফান। এদ্দুরত মুনাজাত গরিগে, পরওয়ারদেগারে আলম, 60 বছর, 70 বছর নাফরমানি গর্গি, অনে জানন, আঁই জানি, আর কিয়াই ন জানে। আজিয়া অনেক আশা লইয়েরে মানুষ অল বৃষ্টির লাই দোয়া গইত্তো আইস্যে দে, এডে আঁইও আইস্যি। ও আল্লাহ, আঁই একজন নাফরমানর হারনে এতগ্গুন মানুষর দোয়া অনে কবুল ন গইত্তো লাইগ্গন, তাও অনর নবীয়ে হইয়ে দে যেন্নি। আঁই যদি এদ্দুরত থিয়াইয়েরে উডিয়েরে যাইগই, হাজার হাজার মাইনষে আঁরে চিনি ফেলাইবো, আঁই নাফরমান দে ইয়ান ফরিচয় লাভ গরি ফেলাইবো। আঁর সন্তানরে নাফরমানর ফোয়া ডাইবো, আঁর হনো মাইয়া আরেকজনে বিয়া দালা গরিবল্লা রাজি ন অইবো। চতুর্মুখী আঁই দাগি যিয়ুম। ও আল্লাহ, আঁই নাফরমানি গইল্লে আঁর ক্ষতি গরিগি দে, অনত্তু হনো ক্ষতি ন গরি। এদুগ্গুন মাইনষর সামনে আঁরে বেইজ্জত ন গরিগিয়ন। আল্লাহ রে, অনত্তুন মাফ চাই। আর জিন্দেগিত নাফরমানি গইত্তাম নয়, অনে আঁরে মাফ গরি দন। এন হইয়েরে ওই নাফরমান বন্দা ইবায় গামছা হঅর জাবাই দি ভিতরে মুনাজাত শেষ ন গরে, তাৎক্ষণিক বৃষ্টি আরম্ভ অইয়ে। সুবহানাল্লাহ। মানুষ অলত্তু সন্দেহ অইয়ে, মুসা আলাইহিস সালামরে ধরিয়ে। কিরে ওয়া? তুঁই হইয়ো দে না, এডে মানুষ উগ্গা আছে দে, ইতে যেতন ন নেলে, এতন ঝর ন দিবো, ইতে কিয়া ন নেলে, ঝর কা দিয়ে? মুসা আলাইহিস সালাম হদ্দে, আঁইও চিন্তা গরি তো। এত্তু তো কিয়া ন নেলে, ঝর কা দিলো? মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে আবার আবেদন গরিয়ে, পরওয়ারদেগারে আলম, অনে হইলেন দে ফথমে, এডে অনর এমন এক নাফরমান আছে, যিবা বাইর ন অইলে আঁরা হনিকিয়ার দোয়া কবুল ন অইবো। কিন্তু হনিকিয়া বাইর দে তো দেহা ন যায়, অনে বৃষ্টি কেনে দিলেন, দোয়া কেনে কবুল গইল্লেন? আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও পয়গম্বর মুসা, ফথমে যিবার হারনে আঁই দোয়া কবুল ন গরিগিলাম, ইবা মাথার উঅরে গামছা ঢুলাই দিয়েরে ভিতরে এমন ভাবে মুনাজাত গরিগিয়ে দে, ওই একজন নাফরমানর হারনে তোঁয়ারা বেগ্গুনর দোয়া আঁই কবুল গরিগি। সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর হাছে দোয়া গরি গরি গুনাহ মাফ চঅ গই, দিল্লান সব সময় ভাঙা রাইবা। এক সাহাবি আল্লাহর পয়গম্বরর হাছে আইয়েরে হদ্দে, মান নাজাত, ইয়া রাসূলুল্লাহ, আঁই হন আমল গইল্লে জাহান্নামত্তুন মুক্তি ফাইয়ুম? আল্লাহর পয়গম্বরে বয়ান ফরমার, أملك عليك لسانك وليسعك بيتك وابك على خطيئتك، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, তুঁই যদি জাহান্নামত্তুন মুক্তি ফাইতো চাইলে তিন্নান আমল গরো। 1 নম্বর, أملك عليك لسانك, তোঁয়ার জুবানরে কন্ট্রোল গরো, মিছা হতা, গীবত, শেকায়ত, পরনিন্দা, যাবতীয় মিছাত্তুন নিজর জুবানরে হেফাজত গরো। 2 নম্বর, وليسعك بيتك, হনো হাজ ন তাইলে বাইরে বাইরে ন দুরিও, নিজর বাড়ির মইধ্যে অবস্থান গরো। 3 নম্বর অইয়ে দে وابك على خطيئتك, ও বন্দা, বালেগ অন অইতে এই ফইয্যন্ত যেদিগ্গিন নাফরমানি অইয়ে, গুনাহ অইয়ে, যারগিন তে জানো, নির্জনে বই বই আল্লাহর হাছে হান্নাহাটি গরো, আল্লাহর হাছে হাঁদি হাঁদি নিজর জীবনর গুনাহ মাফ চঅ। এই তিন্নান আমল গইল্লে আল্লাহ পাক রব্বুল আলামিন জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতত প্রবেশ গরাই দিবো। সুবহানাল্লাহ। এতল্লা বেশা বেশি আল্লাহর হাছে হাঁদি হাঁদি গুনাহ মাফ চঅ। ইয়ারাত্তু হাঁইনতে শরম লাগে। অথচ উগ্গা মানুষ যেত্তে দুনিয়াত আইস্যে সর্বপ্রথম, ইবার প্রথম ডিগ্রি কি? হানা হত্তু হাঁদানি। ইবা হানা ইয়া হই জানেন না? ইবাত্তুন ভুক লাইগ্যে, ইবা হাঁদি দিয়ে, ওয়া ওয়া হাঁদের। মায়ে আইয়েরে দুধ লাগাই দিয়ে, আন্ত অইয়্যে। ইবা বিছানাত পেশাব গরি দিয়ে হাঁদের, মায়ে আইয়েরে হঅর বদলি দিয়ে, আন্ত গিয়ই। ইবা বিছানাত ফেহানা গরি দিয়ে হাঁদের, মা আইয়েরে ধুয়াইয়েরে কুলত লই ফেলাইয়ে। আল্লাহ হদ্দে, বন্দা, তোর জীবনর শুরুর ভাগর মইধ্যে সমস্ত প্রয়োজন বেগ্গিন আঁই মার মাধ্যমে ফুরন গরাইয়্যি। হাঁদানির হারনে তুই যত বড় অর, হাঁদানি কে ফুয়াই যার গই, ন? তাহলে ডঁর ফোয়া যদি হাঁদিলে মাইনষে এন হয়, ওডা গুরা ফোয়া না হাঁদর কেন হয়? না, না, গুরা ফোয়া যেদ্দুর হাঁদিবো, ডঁর অইলে আরো হাঁদানি বেশি অনে ফরিবো কিয়া? গুরা থাইতে প্রয়োজন আছিল দে অল্প। দুধ 100 টাকা। এদ্দুর। কিন্তু ইয়ে যেত্তে প্রয়োজন আরো বাড়ি গিয়ে, হাঁদানিও বাড়ি যাইবো ফরিবো, ইয়া আঁরাত্তুন হাঁদিতে শরম লাগে। দুই ফুটা চোগর ফানির পাওয়ার হদ্দুর। এত আন্দোলন সংগ্রাম আঁরা গরির দে, ইয়ে হনো হামত না? হঅ না? হঅ না? ফিলিস্তিন ইস্যু লইয়েরে হত মিছিল, হত মিটিং। গতবার জাতিসংঘত আইয়েরে নেতানিয়াহু কি হই গেইয়ে দে? হ্যাঁ, তারা এনে বাদ দি মিছিল গরের যে, বুইজ্জো যে? ভিতরে মুসলিম নেতা যুন আছে, ওনারে thank you দেবে। না, হই গেইয়ে দে। হাম নঅর। কিয়ল্লা হইতে রে? আঁরার জবান চালু আছে, তেজ আছে, চোখ ফুয়া না। মুখে শুধুমাত্র জিহাদ, জিহাদ, জিহাদ চাই, জিহাদ করে বাঁচতে চাই, সাবিলুনা, সাবিলুনা, আল জিহাদ, আল জিহাদ। ইন হঅগ্গো স্লোগান অই গিয়ে দে। চোখ তো ফুয়া না। সাহাবায়ে কেরাম অল যারা আছিল, ইতারার দিনর মইধ্যে আছিল দে ফুরসানুন নাহার, রাতিয়া আছিল দে রুহবানুল লাইল। ইতারা সকালবেলা যুদ্ধত যাইবার আগে সারা রাইত আল্লার হাঁছে হাঁদি হাঁদিয়েরে, আল্লার হাঁছে হাঁদি হাঁদি চোগর ফানি ফেলাইয়েরে আধ্যাত্মিকভাবে শক্তি অর্জন গরি গিয়ে। এবার আল্লার নবীর সাহাবায়ে কেরাম অল যেঁত্তে ময়দানত ঘুড়া লইয়েরে দুঁরের, সমস্ত কাফের অল, বেঈমান অলর দিলর ভিতর এমন ভাবে ভয় আল্লায় ঢুকাই দিয়ে দে, যুদ্ধ গরা ন ফরে, সাহাবায়ে কেরাম অলর ঘুড়া চালানির গতি দেইরে কাফের পলায়ন গইত্তে বাধ্য অইয়ে। সুবহানাল্লাহ। যুদ্ধ তো গরা ন ফরে বউত জাগাত। মুসলমান আইয়ের দে ইয়ান দেইক্কে দে, দেখি। হিয়া, ওই সারা রাইতিয়া হাঁদি হাঁদি আধ্যাত্মিকভাবে পাওয়ার অর্জন গরি গিয়ে। এই পাওয়ার ইয়ানর হারনে যেত্তে এবার জবানে একবার আল্লাহু আকবার হই ডাক মারি গিয়ে। এই আওয়াজ ইবা আমেরিকার নিউ ইয়র্ক অইতে, রাশিয়া অইতে, সারা বিশ্বর বেঈমান কাফের অলর রাজপ্রাসাদত ভূমিকম্প শুরু গরি দিয়ে। ইয়ারা যিন গরির, হদ্দে হেফাজতে ইসলামে গরিয়ে। ইসলামী আন্দোলন ন গইল্লে মাইনষে হইবো। ইতারাও গরিয়ে। জামাত ইসলামে হদ্দে ইতারা দুনো দলে গরিয়ে, আঁরা ন গইল্লে মাইনষে হইবো। ইতারাও গরিয়ে। ইমাম ঐক্য পরিষদে হদ্দে ইতারা বেগ্গুনে গরিয়ে, আঁরা ন গইল্লে মাইনষে হইবো। তো মানুষ কি? কিয়ল্লা গরদ্দে? মাইনষে হইবো। দল ইতার বাড়ি, ইতার এডে মানুষ বেশি অইয়ে। এই ইনর হারনে লৌকিকতা, লোক দেখানো, ইনর হারনে যাই জুবান্নান আছে আর কিছু নাই, এতল্লা হাজার কিছু গরনর ফরেও অদে অদে নির্যাতিত মুসলিম, নির্যাতিত মজলুম অল মজলুম আছে, জালেম অল আপনা গতির মইধ্যে সারা পৃথিবীত একই নিয়মে মুসলিম নিধন গরেদ্দে নীরবে, একই নিয়মে। আর দুনিয়ার সমস্ত বামপন্থী মিডিয়া বেগ্গুন বেঈমান কাফের অলর আতত। ডানপন্থী মিডিয়া হো ফাইবা ন? সঠিক খবর প্রচার গরইন্যা মিডিয়া একজনও নাই। বেগ্গুন বেঈমান কাফের অলর দাসত্ব এবং গোলামিত লিপ্ত। ইতারা প্রকাশ গরের। মুসলমান অল সামান্য হনো এক্কান বিষয় উগ্গা আওয়াজ গইল্লে মাত্তর ইবা সন্ত্রাস। ইন রাজনীতি নয়, ইন ইমান নীতি। আঁরার উস্তাদে মোহতারাম পটিয়ার হযরত আইয়ুব হুজুর রহমতুল্লাহ আলাইহি হইতো, মানুষ উগ্গা বলে আরজনরে যাইয়েরে মারে, দুম দুম ফিটে, কিল মারে। ইতে গুজরের, ও মারে, ও বাবরে, ও আল্লাহ, ও আল্লাহ, না। সাংবাদিক গিয়ে বলে, "ভাই, আপনি এভাবে আওয়াজ করতেছেন, শব্দ দূষণ হচ্ছে, আওয়াজ বন্ধ করুন।" ইতে হদ্দে, কিরে ওডা বাইঞ্চোদ? তুই আঁই আওয়াজ গরি দিয়ে দেইক্কস, ফিডর মইধ্যে কিল মারি দিয়ে ন দেহ? হদ্দে না, ইতার মারি ইতে মারক, তুই আওয়াজ গরি ফারিবি। ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام۔ ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام، وہ قتل بھی کر دیتے ہیں ہوتے نہیں چرچا، وہ ذبح بھی کر دیتے ہیں ہوتے نہیں چرچا۔ تو مرد مسلمان ہے، تو مرد مسلمان، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن۔ سب اپنے بنائے ہوئے زنداں میں ہیں محبوس، خاور کے ثوابت ہو کہ افرنگ کے سیار، خاور کے ثوابت ہو کہ افرنگ کے سیار، پیرانِ کلیسا ہوں کہ شیخانِ حرم ہوں، نہ جدتِ گفتار ہے نہ جدتِ کردار، نہ جدتِ گفتار ہے نہ جدتِ کردار، ہے اہلِ سیاست کہ وہی کہنہ خم و پیچ، شاعر اسی افلاسِ تخیل میں گرفتار، شاعر اسی افلاسِ تخیل میں گرفتار۔ دنیا کو ہے اس مہدیِ برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالمِ افکار، ہو جس کی نگاہ زلزلۂ عالمِ افکار۔ সারা পৃথিবীত চলের দে বাবা। আমেরিকার নিউ ইয়র্কত উগ্গা ফঅলা কুত্তায় ইস্কুলর ছাত্র উগ্গারে দুঁরার। মানে ডগ, ডগ, কুত্তা, কুঁইর। দুঁরার দে হারে? ইস্কুলর উগ্গা স্টুডেন্ট ছাত্ররে। বুরহা গাত দি উগ্গা মাইয়াফুয়া কেন গরি, কুত্তা ইবারে এত এক্কান ফিট মারি মারি ফেলাইয়ে, ফুয়া ইবারে কুলত লই। এদ্দুর সাংবাদিক গিয়ে। সাংবাদিক যাইয়েরে হঅদ্দে, ভেরি গুড। মাশাআল্লাহ টাশাআল্লাহ কি জানে নি তেরা? তেরা কি হঅদ্দে? Very good. আঁরা আগামী হালিয়া আমেরিকার পত্রিকার, জাতীয় পত্রিকার হেডলাইন দিতাম চাইদ্দে তোঁয়ার নামে। তোঁয়ার সাহসিকতায় উগ্গা ফাগলা কুকুরর আক্রমণত্তুন উগ্গা ইস্কুল ছাত্ররে তুঁই বাঁচাইত ফাইজ্জো দে ইয়ানল্লাই তোঁয়ার নামে আঁরা এক্কান আর্টিকেল পত্রিকার হেডলাইন দিত, তোঁয়ার ঠিকানা ইন হঅ। মাইয়াফুয়া ইবা ফথম সাতত হঅদ্দে, আঁর নাম ফাতেমা, আঁর বাড়ি ফিলিস্তিন, আঁই ধর্মর দিক দিয়েরে একজন মুসলিম নারী। সুবহানাল্লাহ। তারফর দিন ফত্রিকা হেডলাইন আইস্যে দেখি, একজন জঙ্গি নারীর আক্রমণে আমেরিকার নিরীহ কুকুর নিহত। ফুয়ারে ইয়ান আজাই ফেলাইয়ে। যদি মাইয়াফুয়া ইবা খ্রিস্টান অইতো, মুসলমান নয়, অইন্য হনো ধর্মর অইতো, তইলে ফত্রিকার হেডলাইন আইস্তো দেখি, একজন খ্রিস্টান নারীর সাহসিকতায় আমেরিকার নিউ ইয়র্কে একজন স্কুল স্টুডেন্টকে, তার সাহসিকতায় একজন স্কুল স্টুডেন্টকে রক্ষা করল। এহন ইবা যেত্তে মুসলমান, ফুয়ারে ইয়ান আজাই ফেলাইয়ে, কুত্তা মাইরগে দে ইয়ান লই রিপোর্ট গরি ফেলাইয়ে। ইবা জঙ্গিয়তর, জঙ্গিবাদ দে, ইবা উগ্গা নিরীহ কুত্তা মারি ফেলাইয়ে। সারা দুনিয়ার মিডিয়া অলে ফসার গরের দে। আরো লাইক দিদ্দে ইনত। নিজস্ব হনো কিছু নাই, গতি নাই। কিয়া? জুবান আছে, চোখ ফোয়া না। আগে চোখ ভিজো। দুই ফুটা চোখর ফানির দাম 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুন নিভাই দিত ফারিবো। আল্লার হাছে হাঁদো আগে। وابك على خطيئتك, দেইবান জাতীয়, আন্তর্জাতিক, পারিবারিক, রাষ্ট্রীয় সমস্ত সমস্যার সমাধান এক জাগা, দুই ফুটা চোখর ফানি ফেলো। আন্দোলন সংগ্রামর দ্বারা অনেক সময় ফসাদ বাড়ে দে, কিচ্ছু নয়, কিচ্ছু নয়। চোখর ফানির দ্বারা বউত কিছু সমাধান অই যাইবো। আল্লায় আঁরা বেগ্গুনরে আল্লার দরবারত নিজর কৃতকর্ম নাফরমানির হতা ইয়াদ গরি গরি আল্লার হাছে তওবা গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.